個 live 啊。個 live，等我 share 喂，你到啲 Facebook 會係人。Facebook share 了。我 email 未嚇有啊有啊，伊無 email 咱就袂。有。無 email 就入來咧。我袂記，我老無。老咧。係。我淡薄講住咧，講緊一句啊。好啦。應該做過啊。 OK，等陣啊，要 start 啦。會記落，會記落，哦，點點袂記落。各位，欸，袂記，各各位，丟聲！ Merdeka! 丟聲！ Merdeka! Merdeka! Sorry，各位聽眾，毋著聲，我袂記按去講說特別的，OK，各位聽眾，閣再歡迎咱倒轉來收聽檳榔福建的節目。這個禮拜我來特別嘉賓，哎喲，袂記得，我袂記開咧，特別嘉賓就是老蔣奧迪杜，歡迎奧迪杜。喲，搞啊啦！欸，這我未看到亂的啊！啊？會啊，我就看到。啊，Skype 你未看到的？Skype 哦，我 check 看下先，人看完就先。啊，Active Sky 啦啦啦啦啦啦啦，La Isla Bonita。哎呦，哎呦，我真未看到亂啊！我就看到。咁啊？看到啊！看到四腳人。 OK，maybe 兩個會啊，按呢會看到啊。OK，Active Skype，哦啊，會啊會啊。OK，啊，閣有除了奧迪杜，我人閣有閣杜八，歡迎閣杜八。了閣有啊，有機胖胖歡迎。有聲咩？二四八九。 Sorry，四八九，歡迎。大家好，四八九です。四八九です。然後，閣有啊，新椒鹹無半鹹，半鹹甜，歡迎。半鹹甜。 Hello。半鹹甜啊，啊。半鹹甜會讚，OK？鹹水甜是 Gerald。哇欸，頂到你若是你食半鹹甜粽啊，你是去佗買的？你特別的。我毋知，我個咧知，我嘛買。我佮了相款的，佮了人相款的。無買啊，龍金。有，佢無。看看，加看口水啦，加看口水，not so available。有土豆的，有糖的。哦。啊，有人講無啊，特別有這這項裝啦嚟個波夾絲，但人做無相的。係咪啊？ OK，來，我問你啊，你捌看過鬼哦？捌。喲。喲，你聽檳城福建有幾年啊？我本來是。我檳城啊，有七八年咯。七八年，OK。然後你聽的時，你逐擺聽到人講鬼故事時，你就實講，哎呀，我有一個鬼故事講，我未講啊，你看到無？我啥哩？哈哈？我寫了。有啊有啊。啥哩啥哩，我啥哩？OK OK，好好好。了啊。你是？哈。鬼，毋是講咧，鬼嘅上面啦，嚟嘅咯，有物件啦。哈，如果聽來講。 OK，我先講啦。哈，你先 start。 OK 啊，我看到物件是有三道啦，我的 lifetime 的。第一早的是我阿家4個歲啊，kindergarten 的 age 啦。因為我的契爸，我是 close 甲我的啊契爸契媽的 family 的，伊人住隔壁的。因為契媽咧，是國外的，because 我媽佮爸做工啊，然後伊是國外，伊是也 housewife 嘅咧。然後我的契爸咧是真是甲來去行行啦，那物件 social 啊，所以伊佮兩個 other family 啊，嘛 rent，佢佢正興啊 rent 啊個 bungalow 度啊，檳城 Hill 有對。哈哈哈。啊，然後去哦，但是啊個 bungalow 應該是叫 brothers 啊。 Oh my god! Oh my god! 係是第一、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 第一隻鬼位啊，哈邊。啊，然後我4個歲，四個歲有三個 family 嘛，你尋見啦，你物件。我 rasa 我是 one of the 第細漢的啦，because 我個 sister 的人個 brother 個了 about 8歲 older than 我，八歲嘅嘅 older than 我。嗰陣時去的時，伊人 OK 啦，嘛就 dust the things so like furniture 安呢，我會記 TV 一個 from 1960 這款的。啥啦，你就開冚的咧，伊寫個一個個燈來開冚的 TV，真古古裝的。你是伊人就舉啦麻將來啊，哎伊麻將啊，啊你人嘛 set up 咯。你啲 set up 的時人個了大一塊，你是我去食講啊，我大我的目睭看著啦，啥影著啦，但我的 god sister 我的契姊走去面頂樓梯，然後伊人樓梯才是有兩邊的啊，一邊去 one end of the house，然後一邊去 the other end。然後然後是啊，我成日看到伊去 the 查某 like the 囡仔的 room 啊，囡仔的 room 有 designated 來然後大人的人家己的 room 係咪？然後我想講走去啊，然後所以我嘛對伊走去毋頂咯。我對去啊，我去入去 room 的 room 長長的啦，room 入去呢，無看著人特別，我聽著門也會冚啦，冚。砰的。安呢啦，啊，伊門冚，伊門冚，但是我看，欸，做無人啊，特別伊的個燈有啥紅的呢？但是我後尾伊門冚啊，聽著門冚啊，我底後尾又無人啊，我出去開啊，你門啊，伊門袂開啊，伊門鎖了。你那個其實到底喺邊啊？哈，了的時啊，我細漢我4個歲，特別我閣袂曉驚喎，我開的門袂開哦，了時我就講，這個門我想了啊，我感覺啊，我這個門我開的，我共我家己講，這個門我開。咁你細漢就試過，你較 steady 哦。啊，我真細漢啊，毋知我閣袂曉驚喎。我感覺 something 奇怪 happen 啦，如果說我看到 somebody run up the stairs 啦，走去毋頂，但是我家己來家己講，這門我會開的，但是後尾又 try 咗一擺啊，伊門開啊，但是我走落去，走落去，第一我係契姊大一啲。哦，了了，你共人講哦。做亂我，伊人細，我細漢的時真正人這人做亂我，而家是人較大漢嘛，而且愛來嚇我來呢。我想講，誒，我是 maybe 伊人做亂我，maybe 無聽著啥物人的聲啦。所以 like 走落去時，人都會底佇橋了，伊人就行來 back 啊，下面開物件。有時咧，我無共人講啦。誒，during that time 你大阿邊，你個大真路咧，你個會講咧，所以我無共伊講。過咗幾若年，我共伊講。哦。係啊，That's why is the first story。你細漢四四，你講個四歲可能？4個歲，kindergarten 嚟點寫啦？啊。 OK，你這是就啲你 brothers 嘅 bungalow 啦，你。應該是，比如說每位客子few years ago，伊會記講我人有去啊個 trip，你係是每伊伊講成是應該是係是 brothers bungalow 啊，伊們知講是一個嚟嗰啲嘢係當去看嘢，無人咧。人水啊。 Brothers bungalow 啊，當今唔是水上，sometimes 是 corporate event 係咪冇有人？有有啊，有人做過啊。Sometimes 講 sometimes 無了，有你去 internet 看，有的人講來 haunted 啦，伊來翕相影啦，萬一伊伊會一個窗仔冚了，然後 suddenly 你看到對伊開的，有人講啦，毋知是是還是啥物啊？OK，燒掉你另外兩個，我肯定冇รู้個。啊，豆哥，但係落幾，你學幾幾插亂，你曉你未看到你？你 chat room，我都看到你 chat，特別人家未看，但係你未看到我嘅 video。我無看到 video，that's why 就講 maybe 我嘅 connection problem or what 咯。啊，你當過會啊？我都 OK 了咯，我都摸你嘛。就是故意告訴特別本身係嘛？欸，我欲問489，看489個新的鬼故事共我講。 Sorry，猶未對到，對過幾，tapi OK 啊，這個是有佮 horror 有關係啊。哈哈。因為佇我吉隆坡，我的朋友有介紹我去一個，你知 escape room 無？啊，知。啊，是 escape room 的 horror maze 啊，是那好去佗。哈哈。伊伊是叫 Hantu。哈哈哈哈哈哈！Hauntu HAUNTU。啊，是。哦，OK cute。啊，所以伊是上加鬼厝啊，tapi 這按怎講啊？你你是一個 group go through 伊個 maze，and then 伊是有故事的，then 入面有本是有 actor 咯。哦。 So you as the player 你是 go through 伊個故事，then 伊個伊人的 actor 都介紹你哦，你入去彼邊，入去彼邊，then 有時有 clue 予你來開門，揣伊個鎖匙來unlock 門啊，按呢款咯。啊。啊，是是真正好佚佗啊。啊。臨時我看啊，頭家你會使 try 啊。 Sorry sorry，我未看，彼個是毋是佇梳邦位啊？伊是佇安邦北。哦，我是我問安邦北毋是龍多咩？啊？無啊。安邦北毋是龍多咩？無啊，安邦北 still alive 嗎？啊，still 有。安邦北是彼個大，彼個名叫安邦的是江選彼邊的嘛？對。對對對對啊。較早毋是講欲龍多咩？啊，袂個啊。啊，袂啊，我是看伊哦。所以把啊啊！伊人當今是 just finish episode one，then episode two 是明明月start 咯。無相 episode 有無相的故事。哦。小本哦。對，我知講是假，我特別嚇到我啦。我錄一個片，我知講是假是假。 Production 啊，嗬。 Hello，對啦，我去彼個去香港的 Madame Tussauds，伊嘛是有一個啊，咩有一個啥 haunted room 啊嚇。哦。嘛是講講伊。假假啊！如果你你嚇你 feel 你知講講伊是假，然後你就無無彼個咩，你無來看 expectation，你就知講是有啥物，伊有一個 tactic 啥物講，但你本是無驚。有驚淡薄啦，看人哦，看人。我無個讀伊的這個伊的 page 佇 Facebook 啦嚇。伊 review 未歹哦。嗯，是真啊，是真啊好，當當今是冚啊，prepare for episode 2 嘛。哦。呢迄個是彼個毋是驚，彼個是刺激爾啦，頂哦。你毋是想講這啥鬼會驚？這是分飛種鬼的厝你看咯。哦。 Hantu 啊，hantu 啊。 Hantu hantu。 Han hantu hantu Malaysia。嗯嗯，伊個伊個。很趣味，伊個。誒啊啊！我哋都有想到鬼故事，這個節。誒，我都冇啦 update 咯。咱無去問，咱特別去 survey 看萬山的時間，未看怎鬼故事。講講。特別有誒，特別這這，等我我我幾百萬滿等陣，攏等我冚我。 Arif Iskandar 講啊，Malaysia 近有兩種嘅人啊，一個是看到鬼嘢咧，還是閣一個是白人看到鬼嘢。啊，是是是。 Correct 啊？Yes，因為按呢款我人嘅 Asian horror movie 較好看哦。誒，John John，你白你白滿啦嚇，這是住家路嘅。我家己我家己咪得。哦，OK OK。愛看啊。不不不不不，because 一直都毋對嘛。I mean the according to the normal 白啊 traditional 白嘅。 OK，來，假如來 John。彼是後尾來，這是後尾來。啊，彼個是後尾來。嚇，彼個是類似來，你看彼個彼個眼痕一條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 的啊，嚇，當佢 facing the camera 的。彼個是叫做啥物？這名？啊，啥物啊？叫做啥物啊？未記啊。等到我我 friend 就教啊，彼是這個就是倒落後尾的。我較趣味的。啊，倒落較趣味的，所以你坐，你是愛坐到彼個彼個。小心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 落。欸，我無穿底哇！毋是按呢，我哈哈，OK OK OK，哈哈哈。我你你是愛 Q 較懸一步，Q 較懸一步，欸 below the chest 的款哈。跟住咧，無佇哦佇都你你家講，毋是毋是毋是。是毋對毋對毋對。對，開起來開起來兩邊啊，something 按呢款哈。我發覺啦。 Oh my god！是毋是？計快兩份 18SX。等你我係。如果我無我無，你開起來咧是OK，咱我有塊到手一去啊！我如果我我無世界 berikat 啦，當今，嗱我是外頭白。來來來來。我條頸嚟見我嚟啊！我係我。我我我查某係無相嘅，查某查某係。繼續。看。冇事。 OK，normally 咧愛用咧嗬，是教了先。啊。 OK。一用手捏落去啊，係打了先，打了先。啊。預備。啊。預備。OK。入去。半。啊。所以就話你坐落去時啊，伊 actually 是開起來就水嘅。啊，對對對，慢慢來，慢慢來，慢慢來。等我一想想看，等陣無夠無夠按，等陣。我你就你你來，OK，加掉先，啊，正手先，啊，都 OK，OK，對，你要加掉先，OK，有個人，แล้ว哈，四四四四哈，啊，pandai pun。嚇，不是喎。所以你坐是啊，一開伊會開起來誠水的，拄拄好講予你提跤的，哦。一白嘅。啊，撲街㗎啦！小平啊。係啊係啊，一開嘅茶你關你。 Correct correct。是主是阿爸。阿爸。嚇？了嗬，還是你有抓字嗬，你鎖匙帶你囝嗬，你食內面咧咧。 Actually 我係我 iPhone 咧，特擺我呢。是 iPhone 啊。啊。OK OK，我明白，我看到了。是講 one thing，我係是我嗯，我是咧，我係 method 遐，是我無是佮伊，我袂伊只只跌的。這淡薄碰碰啊。所以我，所以我捌我家己嘛，但是我驚我驚喺你頭前嘅時，我會 gauge 來。所以我按呢後我是個這個無相嘅 pattern 到佇頭前嘅，所以這邊嘅花，伊這叫伊拄人拉杆啊。哦，你按呢？伊 backbone 啊，伊 backbone 是來我嘅頭前來。哦。啊。但你這時都得 a bit restricted 啦，because 伊未開啊嘛對。無阿 John 你做嘅辦法啦，阿斌啊，John 你做嘅辦法啦，毋是毋對，彼個是八達尼的彼邊的計劃來。哦，是啊，別人。我查某，查某本是嚟。八達尼的彼邊為我上帝邊樣的計劃是按呢款的。了我呢one thing 啊，一步，我的 crotch 啊，有到遮濟 layer 嘛，那款啊，so 啊啊，了，了後伊整個紮掉嘛。那個鼻孔遐印出來幾多條？OK。 Too much information。出大步。 OK。是咯嗬，嘅 too much information 無看到嘅。特別特別我啊，我頭一擺呢，我有人教我呢，彼個只正會包的，是小查某啊，小查某會來啊？我一好朋友 TMI 就顧住係咩啊？哦，你朋友啊？啊，你朋友，你的好朋友。哦，我 OK，我有曉得一個，我 last year after 彼個啊 election 的時啊，啊，OK，so the 我選的是 the very next day，你我我個 friend 是我飛去 Kundasang 啊，which is 大沙巴。啊。啊，伊是蹛彼個 Gunung Kinabalu 的跤，所以伊是誠冷的彼邊。啊。所以我蹛彼邊蹛一暝，那時嚇 OK，然後我睡坐咧啥 bungalow 按呢款的，OK，so 但是為我蹛彼邊的時啦，然後我有一個 friend，伊伊無 all the time 看會著吧，伊有有陣啊有半一半時會看會著的，嚇，所以伊就去。那時彼個時 after 我 check in 的物件，那時 I think 我就出去行吧，伊無出去。嚇，แล้ว伊共幾個 friend 閣蹛蹛彼個 bungalow 內面，所以我哦，愛特等我出去行，แล้ว伊伊就伊無講咯，嘛伊 the next day 伊話共我講咯，伊講彼時伊看著哈有烏影咯，from 一個我落一個房間。走入去我的房間咯，我蹛彼個房間。你看著是伊看著？伊看著，伊看著，毋是我看著。啊，那時後尾咧，彼是一早，in late afternoon。啊，然後後尾暗暝我去食煙啦，轉的時候就閣閣跋筊物件嚇。咧伊講伊跋筊是伊伊阮拄好坐到彼邊就是向房間的嘛，我就是坐 back to the 房間咯。伊講伊閣再看著一個烏的物件，閣是 from the same room，閣再走入去我房間咯。啊，but the next day 呢，我一看的 friend 呢，伊就叫彼個 Bell palsy。叫咩？叫啥物？ Bell's palsy。 Bell's palsy 叫咩？伊是like one side paralyzed 呢，like 伊邊笑伊笑啊，歪歪的伊邊。啊。就個 paralyzed muscle 一邊，歪佢就捌著佢。唔知我我一，他是肯看著啦，佮你講。啊。哦。是講我蹛。你係你是 temporary 嚟啦。temporary 啦。 temporary 呢會好的，咱原來我就食飽嘛，你可能嘅。啊。我 never never 會看著的。哦。所以看著的人著 Bell's palsy。無無無，我一間過一間。我無相人。啊啊。無相人。伊蹛上共你房間啊，還是見著的？無相，伊就是 from 彼個哦，影走出來。哦，from 彼個房間哦。對啊，哈哈，伊就是蹛彼邊睏。伊是毋是較緣投？伊唔係你，伊唔伊 attack 掉了我。可能是啊，可能是啊，哈哈，我你一個伊真好看啊。哦，幾來啊？OK。按好掉咯。嗯，你哦，嗯，OK。誒，我有講，Oh my god！ Oh my god！我你講到 OK，我把笑到，我你知特擺話，我講鬼故事，我確實是我聽到啊是我面咧，我來錄音時我都袂記得去嘅。我昨昏我講到哦，因為我個笑到，昨昏我都 because 因為這禮拜是我人嘅放假嘛，啊，mean 這 this coming week 是啊做工3日嘅嘛，我公司放2日嘛，but because Independence Day 啊，拜四佮拜五放兩日。你諗是做拜一、拜二、拜三，這一人就提拜一、拜二、拜三 leave 咯，一接長長 holiday 咯。你拜五時都無咪有人到 office 嘅咋？你我嘛是落去樓跤咯，我欲落去幫助，我有一個 meeting 到佇啊另個別位啦，所以呢 different building 啊，所以我特別落去，我落去我就去幫助先，了是佮佮出去換車去，我係另外一個 meeting。我落去樓跤咧，我就看到一個我一個同事。我想講是我同事啦，我看到一個人穿了紅色，一色一隻個人的紅啦，查埔啦。我落去，因為兩我兩個同事一間查某就徛頭邊，伊就佇舉咧 mailbox 啊咧批彼邊的位。了伊的邊仔我就看到，咧路廊我行落來時，拄拄著伊的，伊就彎入去彼個砧板的位。伊搭啥查埔啦，我懷疑是一個我一捌的一個人啦，特別我毋知伊是無看到伊面，我敢若看到一個人穿紅色衫，伊隻紅咧，伊個穿隻 navy blue mix 啊，會褲啥物，特別紅是隻紅色，我就看到哇，按呢紅的是一個人這人，伊就行入砧板，了我就 on the way 對著去砧板，特別我就無物 suka，成日講人無你入砧板是你對尾入的咋。我予伊成啊，一個 moment 先啦，你知 sometimes 是你入個去啊邊先兩個呢拄拄著嗬，所以我就予伊把 second or two 的款，我行入去咯，我行入去時我就 expected 講，OK，somebody there，我有一個查埔的的彼個石架，彼個 urinal 一個了，urinal 一個了，stall 有三個啦。我咪較濟是 expect 若是有人入先，較濟人就是佇彼個 urinal 先。你咪就問是你在行去，伊會正手臂伊行入去，伊有一個 sharp sharp corner turn left，那個再 turn right 就對，所以伊 corner 真接的，正手邊係係都是伊 urinal 啦。伊 urinal 咧，若是有人徛佇遐邊放時，你往時行時，你掃咧 corner 呢，挖挖入去時，你往時會 almost 弄著伊的咋。所以我就 expect 伊佇遐邊，我較就接較去咯，接較去欲去看，無人誒。你話掩入去咧，第三 stall，第三 stall 是伊往時你無咪看著扎掉，無人哦，到底你無人到底在經位。了，OK，我會應該點 explanation 呢，就是 maybe 我 expect 伊行入去砧板內面，maybe 伊無，maybe 伊直直行去，because 為過 continue 直過去過，所以有可能性呢。But 我到底到底我 mindset 我是看著伊行入去才會驚。That's why 我較 pause 一下，了才行入去。了入去我看無人，我就走出來外口時，我拄好我的彼個另外一個查某當時佇佇舉被。我問伊講，欸，怎麼你看到 maybe 是你，哦，是毋是有一人穿隻紅的衫？伊講無啊，我都無看到人。我講嗯，我就想講 maybe 是別人行過啦。我問佢是啥物是最穿的咧紅衫的咧？伊講無，我都無看到人行過。你個床墊啊？是伊接，伊伊是咪接查某的砧板？啥物件？無，伊是咪接查某的砧板？無，彼個查某，彼個佇佇外口舉被，伊佇佇外口，伊是查某，伊是佇佇外口，所以伊會看到，伊舉伊徛條被嘛，伊會通看去，伊會看到查埔查某的在間的，所以有看到我行入去砧板，特別我講，淡仔時我伊佇彼邊啊啦，嚇，伊佇彼邊啊 already，yeah，所以我問佢，淡仔你看到你穿紅衫，有是穿紅衫的人，講無，我都看到你行入去把砧板呀。哦，哦吼。特別伊毋知是，我特別問，我無我袂正識 find out 過，我特別去問你，because 你看看伊 body 的 shape 啦，是伊成個伊瘦瘦的呢，會形式，我就有可能是伊啦，所以我特別問伊看看，伊有去做工個拜個，是毋是穿紅色衫？嗯。按呢可能下個月來個 report 對對？哈哈，exciting，刺激刺激。攞兩人啊，夾夾夾夾啊！知道 Ken，你話毋知？嗰啲 private chat 來 chat 去啊！來來，我 OK，那 maybe 是毋是講啊咩啊？還是是查某來，你咧 just 如何講 maybe 伊是穿較 masculine 的衫。哈。咱伊這個查某 toilet 呢？有可能啦，特別伊就我就問咧，我問 Lori 是 Lori 講，我都無看到人。我問講，你逐擺穿紅，我無咪講查埔，我無共講查埔，我問講，逐擺你看到穿就是穿按呢紅衫的紅，because 我看我 pay attention 是 because 伊衫遮紅的數，所以我有看到。我看到就我看到是是，我毋知是啥物人，我可能知講是一個人，我想講是查埔，because 我想講伊行就遮慢嘛。正人阿毛毋知。我未看到伊面，我敢若看到伊行，啊，伊的伊的，because 伊後尾伊咧掃的掃的 corner 就入去在間的。了，頭毛烏還是灰還是？頭毛對我看來是較淡較淡色。哦。我是 OK，我 impression。你有查某按呢款的，你想較 like maybe 較 androgynous look 的啊？嗯。我。也 tomboy 啊。有特別較伊隻肥的，所以無伊會無無 fit 伊 body，伊隻 slender 我看到一件事。我因為到我頭內面，我就想到是 Nate 來，我 Nate 是有一個當時伊的伊的身軀的形象，可能特擺看到。特別我毋捌看過伊穿按呢，伊 usually 伊成日伊穿個 black 的 colour 誒誒 shirt 來看較濟。較 boring 的啦。哈，無，你我毋知，我無看到真正明的 style 是 T-shirt 或 shirt 我毋知，特別我知講伊是真正紅的色。按呢按呢紅色，伊真正 bright 的紅就對啊。這 bright 紅咧又摻淡薄像個 navy dark navy blue 呢。特別我毋知啥物，就是人食物啊，我欲看伊食物，一間鹹水甜，無半鹹甜。 This means one thing, John。哈？啥物？哎呀，你知啊？你 explain 我聽啊，你會。但是你問我，你欲 This means one thing. Welcome to the club. 你 start 一邊我你看咧，feel 會看到了，因為你真係少講幾個數嘛，對無？你家己 experience 的吼，你無實看到了，is a good start. Okay。誒，特別我講聽。會使搬去啊，會使搬去美國。我係我到底嗯，特別我有一隻少，特別我有一道到底office 是。我是上個會夠點，我是講講我看到，就是講我愛 totally accept 伊 as 鬼嚇，我這這 incident 的到底我做講嘅。特別我都無應該點嘅 influence，所以我就 try to explain 講，我想欲講 debunk 我家己看到物件啦，所以我未我係100%滿咯。哎呦，我這個一個一個人欲 join 啊是誰？我就我看啦。所以我被 debunk 掉過啦，我毋知講。毋知講會啊袂哦，就是講 hi，就是講 hi 是怎嘅？哇！哦，你入來啊？OK，good good good。入來啊啦！ Hi，小查某啊，你是誰？小查某啊，頂禮拜 join 啊。哦。伊個 camera 別出來轉去轉袂好勢嘅啦。是誰？ Hello。伊 camera 啊，轉來轉去袂好勢，咱家己轉 camera 啊。對對對對對對。是咩？毋是曉哥啦。曉哥，曉哥。我毋是曉哥，我是小查某。小查某，哦，OK，頂過啲，OK OK。然後如果無開你 camera，小查某？買啦，較晚了，歹勢哦。你白白毛無啊嚇？切起啊嚇？白白毛切起啊嚇？有啦，我只我這對個厝呢。誒，OK OK OK，小查某，你誒啊，如果你食這幾個數個嘛？Currently 無。你去想一聲，你想一聲。啊，because 我是頂個，我 last week 有講到我的彼個對台灣的故事無？台灣的。台灣高雄，高雄。我會記你講，你是毋是你 hotel 的？講講你你。啊，after that 高 after that 有一個對高雄台灣的。嚇，講下講下。我毋知我講著無，因為我聽對你的 story，你無 post 過了嘛，對對對，你有一個另外一個，你是講講伊伊來地震的咯，地震的。哦，地震彼個是對 Batu Pahat。哦，你個聽到你講得勁講，直直聽人開冚開冚的門的。啊，講得勁是彼個對聖淘沙。哦，所以你也未講到個啦，高雄。啊，你講高雄，你講啦。會會使講吼？會使會使。哎，看到你啊無，當今，哈哈哈。我看著我了啊。嗯嗯。 OK，彼個高雄是舊年我參我的 boyfriend 的 family 去我人是去高雄先。了後 and the first night and the 你到底 second 外 night 口啊？你到底外口？你數呢？無啦，我的厝內我的姊人睏了啊。哦，你走出來，你驚咪亂著伊啦？你到新加坡啊？係啦，我新加坡，我當然到佇 Woodlands 啦。哦，OK OK。了我姊人睏了，我姊對睏對我房間，我無意思嘛。哦哦哦，好啦，你你無管你之前外口會睏了，你講啊。你 internet connection 講得好啊？我用 4G 嘛，OK 啦，should be better 啦。好好嚇。 OK，了彼個，OK，彼個高雄呢是我頭一暝參第二暝我到台北了，我去我坐彼個 fast speed，我坐彼個fast speed train 去頭高雄。了頭一暝我人是真正大熱了嘛，了 after that 我暗暝我佇看彼個台灣的節目，來自星星的事，是一個台灣的主持人介紹的。了 after that 我就看看看了，我就愛去你睏明白哦，自己明白哦，你啊啊鹹水啲嘅明，哦放鹹啲嘅明白哦。無，會明白無？我袂曉 Mandarin 咧。我你袂曉 Mandarin，OK，伊是一個台灣的 show 來嘅，伊是請佮了actor 去 show 伊人的 ghost story 的。哦，OK OK。哦。 OK，after 你你多到第四看著啦，我是暗暝差毋多11點我佇邊看，看了我欲變去食伊啥物嘛。了 after that 伊就共我講伊大約愛去睏，我就講 OK，你去睏先，了我就佇邊 continue 看咯。看看看呢，我就去睏。我 before 我睏呢，我就共我台灣的 group chat 的 friend 講話。講講講啊咧，了伊人就問我蹛佇邊，我就共伊人講哦，我蹛佇高雄85樓拄的 hotel。了，彼個 hotel 是真正奇怪的，伊是有淡薄像 apartment 的。特別你看伊 layout 吼，你是真正奇怪，你像看福建戲內面按呢款呢。啥物戲？了，福建戲，福建戲。哦，你台灣的福建戲。哈，台灣建戲。了我講，我就共我朋友講，欸，這個 hotel layout so weird，you know？我朋友講，哎呀，it's very normal 啦。我就講 OK 咯，了頭一暝我就 very 大熱了嘛，我就無管咯。我一頭睏，特別我睏的時，我的面頭前呢是一個鏡，是一個鏡。特別我聽講，若是你睏時呢，你的 face 袂使曉鏡。對，對對對，了我就舉了我的 bag 冚掉彼個鏡嘛。了 next day 我起來是，我彼時暝去是睏是無代誌啊，是 OK 啦，no problem 啦。Then next day 是無蝦米大熱了嘛，了我就睏咯。彼暝是本無物會睏，了我就舉我 bag 去砸著彼個鏡。特別彼一暝呢，我無我袂睏，因為我聽著我第二暝袂睏，因為我聽著我 wardrobe 內面是拄我 boyfriend 邊仔呢，伊是啥啊？伊伊的火啊，on and off，開冚開冚開冚。哦。了特別你你你睏佇邊仔，你會看著彼個火你內面開冚開冚的嘛？你你你門的芳，你會看著哈？對對對，伊是對櫥內面啥，你有的 wardrobe 你一開，伊就有火的嘛，對無？你冚掉伊就無火了嘛。伊是開冚開冚彼個火。開冚開冚，我就講，我我捌著過。哈，真正奇怪。無啦，伊伊伊門無按。按了，我起來我去冚。 I mean 冚了，特別伊門淡薄開淡薄。我折掉了，我用我 bag，我用我 luggage 折掉啊。折掉。折掉啊。真按。真正按，真正按，因為我 luggage 真正重。我都係折掉咯，是無代誌。特別伊彼個火是開冚開冚，on and off on and off。我 maybe switch 啊，伊是話咩好事啊？啊，on and off on and off 啦。但較早一暝是無啦，較早一暝是無。哦，頭一暝無，第二暝爾。哦，可能可能彼暝我無物會睏了，我成日變來變去，變來變去了。哈，了我頭前，對，我頭前是有彼個鏡，有彼個鏡。我就起落起落起落按呢款。你真正是奇怪，你佇咧聽著聲，彼個toilet 有人 flush，你家己 toilet 啊？嚇，我家己 toilet。因為伊個 room 是真正奇怪，你像啊看喺台灣戲內面，按呢款真正奇怪的。伊我就講平，成個奇怪啥物？伊成個一成個電視機 studio set 呢？伊成個是成個人住的 studio 房間按款咯，隔壁隔壁按款爾咯。了 after that 我就佮我台灣的朋友講，我台灣朋友佮我講，無你對新加坡時，我就佮你講啦。呀呀呀！哎呀！對，我就問伊，喂，做咩你袂使當今講講咧，伊講莫啦，我驚嚇著你。我講 OK 咯，咁我就對唔對？因為我住兩暝爾嘛。After that 我就去台中了嘛。After that，我對來新加坡一個月，我朋友才 appear on the group chat，你就佮我講，哦，伊就伊就講，你彼個 hotel 呢是出名了的。伊講伊彼個 hotel 呢是出名，有一個查某自殺死的。伊彼個查某呢是穿著紅衫飛來飛去的。我就講，伊飛來飛去是啥物意思？是 first floor to the second floor or what？伊講會使飛來飛去的，1樓到20樓，伊會去佇邊本會使去的。我講幹呢，朋友就來共我講啊。啊，近陣講，都咪度啊，係你，呢時係咪自殺？結交樓啊？你係咪？伊伊學得真正真正奇怪的咧，伊啥啊？啥物名啊？叫查某？85樓單高雄啊。啥物名啊？伊個學得？咩做85樓嘟啊？啊，八十五樓嘟啦，你 try search on 高雄八十五樓，你就會知影的。了我朋友是共我講，彼個 building 是出名了的，伊是像啊，我愛對 first floor 我愛去到毋知幾樓，了伊彼邊是reception，伊 reception 特別伊有真正彼種像啊你愛 book hotel 啊，你愛 book trip 啊，去佇邊佇邊伊人有 book 的。了伊彼個 hotel 咧哦，真正奇怪，你去到頂邊哦，伊像啊真正，it's very near to the next door。係咪 near to next door？係咪你佮咱人的門佮咱歪歪？哈哈，哈佮咱歪歪的。像你看台灣戲啊，響隔壁隔壁爾的，真正歪的。哦。我就是看著真正奇怪。人的門佮咱像歪，黐黐黐，就做下然後呢？是，特別你毋知是有人住還是無人住。特別我問我的拄甲啦，伊是講有的人是說來啥啊？For the month，來 for those office 啊做工的人，因為真正偏嘛。那伊彼個 hotel 租袂起的，伊租袂起的。哦，所以誠濟房啦。伊真正濟房了，因為伊邊仔伊的彼個 glass 看落去呢，伊是高雄 port 啊。哦。高雄的，真正哈，船頭，對，真正媠，真正媠，特別吼，彼個 hotel 吼，靜靜的無人的。你成個老人地直講佢哋木嘟嘟，真正木嘟嘟。我把老家就咩聽咧？你木嘟嘟。每次上咧，你啊，度度勁啊，食一路，食一房那邊無啊無啦。伊是有一個朋友是對，長榮啊，長榮是啥物公司名啊？對對，長 EVA Air。哈，啊 EVA Air 伊就是對內面做 EVA Air cabin crew。係啊。了伊人是逐擺飛來飛去的嘛，了伊伊講伊的朋友呢是會看著的物件的，伊是看著物件的。伊講彼個 hotel 吼，伊朋友看真正濟擺了的。哦。 Because 彼個 hotel cheap 嘛。So 伊的 company book for 彼個 hotel。哈！伊是共我講，你莫走去佇邊佇邊，我講我本來會知。我講我又毋是台灣人嘛，咱若是我去路口我買物件，我嘛毋知嘛，對佇樓。伊就共我講，若是你 back to 你 hotel room 呢，你莫出去啊，有人訂 doorbell，你不莫出去。哈！伊是共我講按款啦，我毋知啦。After that, one month later, after I came back, she just told me. 哦，好個仔。有你早起一路看到啊，你可以開冚開冚。我有看著。早起無開卡嘛？哦，早起無，早起你看無了嘛？伊是暗暝較 obvious 了嘛？你愛睏時，伊會開冚開冚，你真正 obvious 嘛？你愛，因為我愛睏的人呢，我袂使有光的，我愛暗暗的。我是暗個了的，淡薄光我袂睏的。So when the light on，我會 sense 著啦，我就開目咯。啊，豆嘅豆嘅豆嘅，你講光還是光？光。光啊！啊，豆嘅講光啊。光啊！你這查某揣著了，伊號就是高雄85街道。啊，我看伊 review。因為我彼個tour guide 伊 book 是 because of 我人去，伊會使 get free room 嘛。哦。哈。哦，所以隨幾間談間 free and 很啊。是啦，你特別真正怪，啊，這個我 next day 我問我的 boyfriend 呢，過伊人啊，伊人講講，伊人本講無物會睏，怪怪的。嗯，你去時你有垃圾聲無物爽咧，然後你再去搞事。我垃圾無爽了誒，因為 maybe for the first night 我無垃圾，因為我真正大熱了嘛。你特別 second night 我人是去彼個光明山啊，彼個咩星雲法師彼個廟。啊。我對去我感覺垃圾無爽快啦，我感覺淡薄怪怪的。特別我本是無講啥物，因為我的 boyfriend 是按怎講伊無伊無 religion 的。啊哈啊哈。啊，我共伊講啊，伊錯我，伊錯我三百個路。伊無錯你三百個哈，伊無相信的，伊罵我三百個路。因為伊講我看彼個塗中空的魚，像啊頂 too much 啊。啊，你看咯。想想這。英國中啊，伊是英國中。特別我我睇伊 review 嗬。我看了後尾吼，我是袂記得了的，我無去 think about anything 的。你看咯。我睇伊 review 嗬，伊 review 哇，幾離譜喏。幾離啊！我就是啊，講開你講開 review 講咩？唔是我 book 的，是我彼，因為我拄甲伊 book 的。 OK，我睇落聽下。啊哈哈。 I was in Kaohsiung in 2002 and stayed in this hotel for a week and 你咪睇，你頭，你拿睇拿講福建話。誒，知咯，安尼啊，I guess。誒，真正刺激了，我佇 playground 誒。你看著伊 playground 會牽手搖搖搖哦。我佇 playground 誒，看。你喺 playground 搖啊，牽手。無牽手，無牽手。你看著物件飛來飛去哦，邊。嘛你看啦。 OK，來聽個獨白，講聽個獨白來。啊，聽個獨白你講。我等啦，我等啦，意思我等了，伊個講大堆啦，你 floor 啦。你講 straight to the point one。 You can peek through a crack and see the stairs covered with the thick dust。特別彼個我朋友講是真正好得的。我等啦，用別個人。啊，我朋友講是真正好得。特別我真的毋知，我無去讀 review。因為毋是我 book 的嘛。同意咯。真正刺激，我驚半死啊！彼個貓袂睏哦，變來變去，變來變去。 OK。按呢款咯。 OK 啦，個會啊，豆哥咧，豆哥有幾個事個事哦。無。來聽爾。來聽你不要用 YouTube 啊。啊無，啊看咧，啊看咧。無你 produce 我，你欲 produce 我 show 嘛？啊做你 producer 嘛。看你緣投面。特別特別，我會看你頭頂面只隻 space 喎。嗯。嗯。你無你 camera。有老板，有老板，有老板。你 camera，你 headroom 只隻。有老板。啊，我 headroom。你你頭有老板。嗯，唔是是你老闆，你 screen 小 screen 啊，你 camera 搞哇，啊，嗯嗯，一看到你，對啊，你看 OK OK，緣投了，OK OK 啦，個學啊，這間呢，入時啲，無，叫播緊啲啊，佢在寫489啊，我做四百，我做四百九，而家四百九唔知來幾個字啦，我計會記名。四百九啊，我特別叫咗咩啊？腹肌方法。嚇，無，唔是，before 叫你腹肌方法的是，because 我未我會記你是看你的咧小影爾，我就參加腹肌方法佮你裏邊小影參著。唔係我叫你咩？特別我叫你試試咩？試惡教，真係啊！試惡教。OK OK，來來來學鹹水豬講鹹水豬。咩？啲啲叫放鹹豬，sorry。放鹹豬。Because 鹹水豬有啊，有人名做鹹水豬嘛正。鹹水豬是 Gerald，我鹹豬是雜。有啦有咧有咧，幫你聽講叫做鹹水豬嘛。嗯。你講。了啊，我我聽未？講到講到你 story 啊，我講第三個 story，你對個第。第第三 story 是把嗰個2015年 happen 嘅，OK？我嘅 friend 咧是住一個 condo 啦，你使講佢名啦。嚇，嘟嘟啦。是啊，你知係你 Union 那邊啊？嚇，Union 大大屋啊，小小屋大屋中屋中屋。哦，大屋。哦，sorry，中屋。中屋是炮尾波邊啊。有一條路個接起嘅嘛對。 Street 嘟。啊，唔是唔是炮尾條個對我知。Street 嘟啦。好啦。啊，對對對，street 嘟啊，對，嗰時伊個講到嘅，咪是話啊，江嘅邊啊咯，有一個叫對，只嘅，然後對面嘅江是係你 Suffolk House 啊，對，對啊，係啦，嚇，哦，你西橋西西北橋啊邊啊？係咪？西北橋呀？西北？Not really, not really。伊是有一個，伊個對我會講伊彼個加北彼邊，後尾彼邊有一有一個北予人行路的，嚇，咱彼邊你有一條江的，咱伊有一個橋，你過伊個橋，你就到 Suffolk House。啊，Suffolk House 是是 like 厝啊，嗰時。對，我讀 MBS 嘛。嚇。對，對阿妹呢啦，嚇，你對面就江度。對，西北橋咯，彼邊我叫西北橋。頂到頂到係西北橋江咯。哈哈哈。OK OK，明白啦，知啊。聊聊下。我咪以前我 friend 去大一邊嘅嘛，啊，伊是 doctor 嚟，伊是啊，我嘅甲伊，我 friend 查甫啦，我係 school friend。但是我有一個 friend 查埔 from KL，每次 visiting 檳城，啊我人 just hang out 啦，去行行呢。但是我人去伊厝，嚟 just hang out，幾若要到嚟7點幾，上尾食物件啦。但是我人講哦。Suffolk House maybe 有來，you know 有 restaurant 的嘛，一看開哦。所以我咪行伊後尾的 trail 咯，actually quite nice the trail，伊伊有來成個路成個 like already 有巴肚啊，咪真清氣，伊草地地啊，你講翻嚇 well maintained 啦。不過我咪行伊 trail 咯咧，愛去下咧 bridge 位啊，就過就 Suffolk House 的 side 啦。我行行行的時啊，at first 我我的 friend 查某的是住佇個 condo 的，伊無伊無注意到 anything wrong。我的查埔的 friend 聽著物件，了我看著物件。聽著咩？我我的查埔的 friend 聽著一個聲，我無聽著聲，我是看著呢。你看著咩？伊聽著是伊伊來，比如說人講話嘛，所以你會知講相似啊，相似。毋是，嗯，我毋知是啥物，我共你講啦，嚇。啊啊！所以我是上點聲，你看到個伊，你看到個伊聽到是是上點聲，還是 separate Yeah, the same time. Like maybe like half second difference. Like 你會，啊，所以你講話嘛，行落講話，咧你會知道 something happen because something take the attention distraction 啊，你知道有啲聲嘛？你是我都看到物件，你是啊，我的 friend 就阮就講到啦，伊就感覺到 something is wrong 啦，但係伊無伊無聽到無看到，伊無。你是我看到的物件，你是啊對面江的位，伊嘛是有草咯，嚟伊江夾嘛，那個嚟草成個起唔頂嘅呢，有小部口水。草的位我看到一個細細角角的物件，grey 色模糊糊的，跳跳跳真快。特別伊細細角角，毋是像人按呢過來夾夾的。 Just like 是 square 的，blur blur 計快的。有時陣你無呀。這幾時啊？這是？啊，咪是。哦。 8點呢？7。哦。啊，了是彼落 suddenly，走快快啊，伊就無去啊。你講伊看到是，你看到的是伊伊个伊个 square 是 bounce bounce 咧，對對對對對呢。淡薄特別真正快，無理有時 like animal 啊啥物，because 無看到跤物，伊只 blur，like 伊只糊糊的呢，grey grey blur blur 的。所以 like 我看到是啥，看一成一世界，面是人 shape，面是 animal shape，because like 是講是 like deer 啊、rusa 啊，which at that area 應該是無的啦嚇，無 jungle 的意思可能，但是 deer 本是成較較長的嘛，對。我你你 estimate 啦，伊個 box 的 size 是偌大呢？成個一個鴨的 size 呢咧。啊，咩合來來差不多合問你？攞超攞超呢？攞超攞超為攞超。呀，攞 2 feet by 2 feet 啊個。大咯，2 feet by 2 feet 是真大了啊嘛。啊，一遠嘛，一看。嚇，我知嚇嚇。我 estimate 啊個，一間係對面啊，對。但是我看到，但是我 friend 聽到，然後 we all both think that there is something 啦。然後我人你查埔的朋友 friend 講，嚇，查埔的朋友 from KL 咧。那時啊，一直衰就我查埔 friend，所以我嘛 OK，我啊，我 friend 感覺有 something wrong。你攏 acknowledge each other？嚇？攏有 acknowledge，攏成個了有 feel 到 something，攏有講，你看到，你聽到，然後有 acknowledge 哦，還是個了點點？我 friend 查埔 friend 一直衰，我肯定要講啲 sorry 啦。我看到我 friend 成個 like uncomfortable suddenly，然後我咪鉗伊手，我講行啦，啊 whatever 我 friend 的 name，我講來行。那時我係查 boyfriend 啊，行行到我人啊，一教我咧過，我人 pretend like nothing happened，always ignore 啊。聽講聽講。教我咧叫嘅，為我的 friend 講，鬼叫了查埔啊，我名，佢就叫鬼叫了，就個嚟，就個嚟，in 鬥意啫嘛。哦，你只出哈哈，出人人做公敵意思啊，做公敵意思。落啊落咧鬼叫 cross over，cross over，哎怕，哎呦，伊講緊係多聲，so like we know that something happened 啦。係啊，阿妹亦是我人教我 friend 講，later later on 啊，but 我人過 Suffolk House 啊，按呢按呢拄好較濟站啊，伊人佇 filming 佢個 BBC 的戲 Indian Summers 啊，所以 Suffolk House Suffolk House 冚咋，伊也無開。係啊，啊，行到轉去關島，誒，啊，對但無看到啊，伊是真係快快啊，disappear 呢。你伊你講你你的朋友查埔會聽到未？伊聽到聲啦。係咪聲？ Something unusual。這個是按呢，like static 還是咩啊？哦。 Static sometimes 的聲是，你再講面是 normal 的聲對吧？哦。伊聲 like 是按呢按呢聲。伊只衰，然後我看到嘛，然後伊伊伊看到我，like we all 伊再講攏嚇，攏無無 verbally 無 verbally communicate 得個了明白啊。啊，個了明白。But later on 我人講啦，after 對嘢 apartment 的時候，人嘅講，特別我 friend 伊講伊蹛厝伊無看到 something，有一擺的。哦，看到咩？伊蹛厝會看，他並不是係你 area。啊，伊講無無啥物嘅，伊伊困伊困的時，伊成日車嚟像個 BB 啊呢是啊，like between sleep 啊，伊 BB 的時看到成個有一個人嘅呢，對伊厝。伊厝內面啊？伊看到真是查埔啊，啥物啊，老老人老人。係啊。老人啊，看到鬼啦！到底你厝是 anywhere 本好啦，你根本看到，啥物物件較驚？看到老人的，還是看到囡仔的較驚？查某。查某。查某長長的就驚，好查某。啊，較濟人是講按呢款咯。查某長長。阿 John，哈，阿 John，就是叫查某長頭毛，我愛我袂使穿紅衫的，穿紅衫就驚人。哈。嗯。 Hi buddy。無啦，OK 啦，for example 嚟講，攏看到啦哈，你你有你打講去對起的是，若是講伊看到像個鬼咧，你我都無敢，我我都毋敢啦。若是看到一些平時的人咧，有可能我會去 investigate 咯。無毋是講去 investigate，因為若講看成是鬼啦，你睇你講緊我誒查某是查某，你對起來是欲去共伊挽頭毛。這是這是去 cat cat fight 啦。叫無？你講。唔敢。你無輸咗，伊隨時做。我是驚下條輸。你驚人嘅，剛好驚人嚟，鬼嘛呀？你人講鬼鬼無咩做到物件，驚嘅人咧是講你拄著到路攏暗暗啊，你較好驚人嚟驚鬼。對對。特別聽到我睇 MBS 時，我毋捌看過啦。人一個人講伊個 library library，你是 MBS 咩？是。我捌講過啊。library 會看 library 會為看到 Francis Light 會講 Francis Light 波，唔是 Francis Light。Francis Light 波。 Francis Light 波。做咩屬於波咧？是阿毛啊！因伊自己往是啥物？頂到我講啥物？我毋捌看過，我是聽講往伊 left side 有一個伊 study room 啊，伊有一個伊是一個房間，特別 study room connected 伊有一個砧板的，所以砧板咧，你去看砧板是有一個窗仔窗仔一頭看是 Suffolk House 的位的，Suffolk House 是 Francis Light 住的咩？你人講捌看過 Francis Light 無就佇彼個砧板內面的，了這一人毋敢去，了我的你若是無去遐一間砧板，你都欲行真正真正真正遠的。了我人 English literature 的 class 是佇佇 library 位 conduct 的嘛，逐逐兜，所以我就分段行去彼個砧板，所以我逐擺是去咧 Francis Light 無的在間。伊是查埔的在間，特別人講看到 Francis Light 無佇邊，我毋捌看過啦。特別這清氣啊，這靜啊，這靜無沒人去的，無人無人敢去的。啊，行過啊。嗯。做咩事？What's the story? What's the story? 我無明，我毋知本。差不多是 Francis Light 開的嘛，阿咪起的嘛。啊了，做咩事？伊無到下邊嘅袋咧咧。哦。伊嚇我毋知，我是講人人講捌看到一個阿毛查某，是講人就是講講是還啊，啊就是 Francis Light 某來，伊穿伊衫流流較啥 period 淡薄的衫。了伊是到底。哦，如果伊通仔看著伊厝啊？不不，伊毋是看著伊的某，到底伊的厝的位置，伊是到到底彼個砧板的位，伊那是。上面啦，特別係你通仔，如果會看著伊的厝啊，伊對對。所以伊成到這邊看，會看去伊厝。所以我啦，我捌我伊的伊的砧砧板是啊，伊伊的門咯，你看著 from 伊的伊有一個房間來，伊是一個 room then then 伊有一個門，伊的伊的門，你都會看著入去，就是伊 part of 伊砧板，特別你閣行過去 left side right side 有有位淡薄啦。你喺你窗仔就會看著你 Suffolk House，所以人講捌看過伊成日行過，到底伊的門的孔會看著你啊，無查某行過。哦。maybe 下久毋是砧板咧？毋知哦，maybe 急照。伊成日攏咧用 shortcut，伊莫去按呢回回砧板用按呢。我伊伊伊厝彼個是伊厝就破啦嘛，所以 toilet 袂用咯，所以我就愛來邊借 toilet。頂到我人看，我人我讀冊時，伊 Suffolk House 啊，伊有伊的厝頂個有成層成層的，伊只。啊，對對。但你當今誠媠啊！我捌去過，a few years ago 時。哦，我毋捌去過，特別我捌火車過漢江的對面咪對。伊來有哈，伊用 afternoon tea 對對對，有一個 French chef 那邊。哈，我 2014 時去，然後 2015 時 I try to 去的時，伊較暫時冚，嗰時人啊做 filming 的時，人做咧 BBC 的 Indian Summers。哇，上好我看的戲是看檳城嘅，係啦。檳城。我我 try 欲看，特別 I couldn't get into the story，所以我無我無我捌看到的是就佇咧檳城 Hill 一間咯。欸，我捌蹛過啦，這間我捌蹛過哦。佗一間？伊咧 sum 啊 summer Indian summer 的的 location 啊，伊係一間 bungalow 細啊，我捌蹛彼邊過。佗一間，按呢一間過。伊翕的啦，伊翕啊一間蹛彼邊翕的。幾若間啦，伊一個是 cottage，了一個是。我捌看過是，伊是伊的伊厝較懸者，伊落來淡薄是一個 garden 呢，可能，伊一巴當。哦。伊厝較懸咧，伊落來淡薄一定要是一巴當，伊是做完伊做 tea plantation 的時候邊的。哦，係咧嚇。嚇。下一間。嗰個一間是。有啦，伊翕個了啦，蹛彼邊的位檳城 Hill。然後 actually 當今伊有的 bungalow is quite nice 啊，當今伊人捡個了。我明年舊嘅紅隊時，我想欲去蹛 Penang Hill，Penang Hill 係一間 hotel 個有哦，食古早古早 hotel。有有。我想講伊伊也是 bird bird 的一個 bird 的 zoo 呢，aviary 哈哈哈。有個這個。你啊是啊是欲去蹛 bungalow 好，啊怎我都毋知按怎去蹛，我是講蹛 Penang Hill 要厝邊本嘛，阿妹你想。佢咧佢咧 hotel 無按呢媠啦，較較舊啊，伊無 update 啦。了特別伊伊伊個有啥啊？有人有人去蹛啊，還是無無無 service 啊？還是？有，閣閣開個，閣 still 有人去個，特別是 like 真正 like 哎喲，伊夾筆啊，真正 faded， like 真真 old fashion 就對啦。特別厝邊本咩呢？無咩 nostalgia？特別有真有鬼哦咧！我就是我才講是有鬼哦，共我講，變咗曉個了有鬼啊！達達人講是個了有的。我去蹛咧 brothers bungalow 就好啦。欸，特別伊人講 brothers 是個 refurbish，because 係你伊人去拍戲的時候。欸，我 actually that time 我有拄著一個 actress on the show，Rachel Rachel Griffiths。阿毛啊？啊，阿毛。伊伊 quite famous 啊！伊伊做係你是 Six Feet Under 啊，Brothers and Sisters。啊啊哈，Six Feet Under 我知。但是看係 Brenda。伊做 Brenda 是但是看咧伊的 wife 啊。 Brenda 是愛係你 Nathan 的 wife 啊。哦，哈哈哈。 girlfriend 啊。哈哈。哈。伊是 British 啊咩？係咪啊？伊是 British 啊？無，伊是 Australian 啊，actually。哦，對對對，yes，對 Australian 伊哈，對對對，我會記得。誒，反正我無真伊咋，我人坐我人排隊嘛，一坐愛坐 tram 落到對邊來啊。然後我又看到伊，哦，這個查某，伊伊講話啦，伊聲極減像係個 actress，然後我就就共我彼個查埔 friend 講啊，is during the same trip，彼個查埔 friend 講，伊我講，欸，彼這個嘛是啊，彼個 actress of Six Feet Under，了伊毋知伊毋捌看過咧，伊講無，彼個伊像彼個 actress 是 brothers and sisters 的戲。我都毋知 brothers and sisters 嘛，我講來講去，了我聽伊 accent，欸，特別 accent 就無像。我想講 Rachel Griffiths 是 American 來，了這個查某伊的 intonation 伊 rhythm 啊，加減像伊，特別伊 accent 無像，所以我想講，毋是啦，maybe 是 just somebody that sounds like her 啦。但是坐 tram 的時候啦，我人入 tram，伊人講按呢拄好，共我人白白入上上的compartment 咋。伊成啊，伊毋是做工啦，伊是。伊穿啥個 like tourist 衫 like T like white 的 shirt，了穿 shorts 按呢啊。那時我老就浸浸浸，you know like 家家己講話咧啦。那時那時後尾我 friend 帶你搭波啊，佢講伊點點點點愛講話，伊講哦，are you this actress 啊？因為是，了有影是伊哦，那時我。哈！那時我講有女人咧，佢出去去結波咧，佢講話就。一大聲嚟十八，伊無歹勢啦，伊免陪教。伊袂歹勢啊，對，伊免陪教。教我聲。後尾就翕翕翕翕咗。哦。然後後尾個考伊邊啊，佢阿儂你翕應該是後尾個一個鬼在裏面。啊鬼啦！欸，我人落舊擺你個。我佇拄我佇拄，你會記頂擺時，Kata Buru 捌講過，伊去咧 brothers 的 bungalow 的位咧，我第一時候對就係 Kata Buru 是住的。哦哦，你你你查某嚇？對，佮伊翁是立場啊。Kata Buru 佮立場，食早食早食早的時，彼個差不多阿篤樣的時。了，伊捌講過，伊的 company 做成個 company event 了去彼邊，Christmas party 還是啥物 party 毋知。了，伊講伊去到彼邊的時，啊是毋知 team building 的啥物啦。了，伊去到彼個啊，彼個 brothers bungalow 彼邊嘛。了，伊講講講有一個 area 比較袂使去的，正常啊，別人袂使 visitor 袂使去啦，這 area。了，伊有一個 chapel 哦，是毋是 chapel 哦？是記啊！哦，伊是伊 chapel 是伊是 separate 的嘛嚇？啊！伊是個外口的啊嚇，是是啊，有人講一個啊。特別是講伊伊這伊的故事是講去到彼邊的時，伊有一個同事，查某的同事，就是占班的位，了風險啊，這樣子誒，了去到時，伊有你攝到佇占班的位啊，樣就袂叫伊門開起來。你講啊，才會記啦。啊，真久了哦，這個故事。久，真久啦。嗯，豆家會記啊，豆家。啊。會啦，哎喲，頭家 photographic memory 嘅。應該是有聽，應該有聽到這個故事。有聽過啊？有聽到。啊，有聽到。聽到，毋是聽過。這就是聽到。這就是 CS 啊嚇。 CS 咪話啦，好事。哦。誒，你看到我的這名咯，知無？哦，看了。啊，我這名來的這個。哦，OK。So。食潲啊！無 CS 是食潲嚇，食潲你來啊嚇。Because OK，對對對，對啦，食潲啦，毋是滷啦。誒，你我看到伊食潲 icon 吼，伊 mute button，伊 mute 掉，特別豆嘅佢哋講，我都知毋是伊嘛。真正豆嘅。我啦我。哦我聽呢，我聽。食潲。哦，確定講，超過時間講下。伊不是有上位嗎？講講笨手的嘛。哦，咪講笨手的，哦，OK OK OK。有刺激咯，笨手的。講講先啦，我聽了。 OK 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 OK，使。啊，了個哦啊，別人咧，別人佢都包先嘅，佢告訴甲我講，啊是我欲聽看，上個講話咧啊，你感覺到唐人佮番仔的誒，這幾个故事啥物清楚，啥物無相，還是相的意思得咯？幾多擺？幾擺？你無注意，你無聽到人個？無聽到。幾多擺？你閃去啊！唔知？講咩？你閃去啊！你啊？我做咗物件。哦，無，我問你，我講成日番仔的教者啊，佮唐人的教者，鬼的教者咧，人講有啥物清楚？成日你捌你的 friend 的番仔的 friend 啊？番仔嗯。番仔有分幾若種人啦，有的相信是用這个宗教的來過歲咯，有的是用鬼的物件來過歲咯。哦，閣無相啊。唐人咧較濟是鬼，較濟是用鬼的咯，無用宗教物件來過歲咯。哎呦，鹹水豬來啊！這真的鹹。是啊，鹹水豬來啊！你咩叫啊？叫到我起來啊！鹹水豬咯，閣無來啊咯。鹹水豬，我叫做 recording 啦，規暝就攏叫我的名無。伊魚仔共帶。對，中了啦，鹹水豬，我看我看伊隻人較濟擺過來錄音啊。最近啊，好好。起來。我特別能是對個你過來擺啊嘛。啊，KL 又拄，檳城又拄。檳城那個載我去，載我去食。啊，過去食過。欸，咱是去食海尾吼，你載我是食海尾。啊，是咯。嗯，這是鹹水豬啦，這間是半鹹甜，半鹹甜是。欸，予你亂啊，予你當 sister 講到我名亂個了。是啊，但欸，鬼故事來講來，鬼故事，你有嘛？啊，有啦。來來講。別人的啊，別人 tapi 上一位著啊，這一年前了的，啊，佇格蘭丹啊。哈哈。伊个 hotel 叫做 Renatut。哈。 Kota Bharu。 OK。伊伊彼時我人有做 training 咯，了我的朋友咧，伊是 set up 彼个 training 的，啥物啦，早起袂前 training 嘛，就沓彼个 computer 啊，laptop 甲咧沓好勢先咯。所以逐佢伊誠早就醒咧，我人佇食 breakfast 時，伊就先 set up 的咧，人家咧入去 training 了咧，伊開始食 breakfast 的。咧伊就早早嘛，早嘛是去 lift 嘛是直頭訂房從房間落去 ballroom 先咯。伊 lift 嘛，你嘛是 auto pilot 咯，因為佢 lift 是一人爾嘛。咧伊是講 lift 開伊就出了咯，就講是到 ballroom 嘛。咧這個伊出去彼個 floor 咧，啊未到過。幾層了？啊！一出一直頭出，伊講講嘛袂請個嘛，開嘛出咯，出了哦，伊 lift 嘛冚咯。你看者吼，伊彼一个 floor 是暗暗的哦。啊！哎呦，你線嘅。係啦，你伊會冚起啊未？冚了咯。你規个 floor 冚暗暗，我是應該彼規个 floor 是無用著的，因為伊尋火本無，伊上個時有彼个 emergency 火較陰陰按呢啦。啊！伊話欸，按怎我走出來這个 floor 的咧，我都毋是這个毋是 ballroom 嘛。咧伊就開著對伊 lift 啊，伊伊伊參加筆本無，伊規个伊是放空的，規个 floor 才刺激。咧伊就訂 lift 咯，一個矮 lift 去 ballroom 嘛。一日啊，袂曉就無無 lift 來了。喲，因為無變咯，咪就去迄個樓梯咯。對個攞嚟。啊，對，迄個 fire 的啦，迄個走迄個火燒是走的樓梯咯，伊嘛是出的樓梯。一出了就哎，伊就無法啦，就坐站尾就行咯，行到到咯，行到到時，那這種的，迄個是應該是出佇 ground floor 爾嘛，伊驚人外口的人入來嘛。所以伊迄個 ballroom floor 伊閣袂出咯，就伊毋會袂開，就欲內面開的，外口開袂。哦，哎喲。因為人入來嘛，伊是愛人走出爾嘛。你閣再開開開，閣再袂啊，你就無物無物 network 啦，好佳哉一定會拍著咯。哦。拍著彼個有幾若個 technician 佇彼個 ballroom 不是佇 set up 的啊，伊伊嗯會助力啊。啊，啦拍著啦，較來開門咧，伊較在。就內面開出來係啦。啊，啦較來有在就走出來。喲，個就有電話。了時啊，伊就去彼個 front desk 講，啥物數淡仔，你會你會你按呢奇怪啊，出佇彼個，了彼個班頭前的人咧就講講喲，無咧，啊，這個 lift program 是無停好一個 floor 的啊。伊知伊知到彼個位是有物件啦，特別樣的 lift 是 program 無過。所以有可能是有物件愛出佇一個 floor 咯，會上 lift。欸，出來伊要講講對出去。啊，就是按呢。欸，我講你你若是講你無相信鬼來講本啊？伊伊是暗暝你無物看會著時，你淡薄驚的，因為你毋知你毋知講。真正刺咯。啊，你毋知講，毋知彼邊有人啊，或是有物件無物件，你一頭看著暗暗暝，你就直是驚的。嗯，agree。你開就對呢，你愛叫伊 lift 是伊 lift 來哦，伊 program 應該是 program bypass 一個 floor 的，特別風險毋能再開佇彼邊去。 Boy, what are you doing? What are you doing? 貓。在你做咩，boy？啊，就按呢咯，小故事。嗯，這是吉蘭丹的啦。啊。伊 hotel 不是怪大嘛，一間。 Ranatut。特別是怪咯，規个規層是放空的。嗯。我實在講就講佢一間 hotel。啊。你知啊？如果我我我上次我有去哥打巴魯嘛。我去過本啊。我上次有去的哥打巴魯的，啊，所以我知講你知你講到彼一間 hotel 是佗一間。欸。啊，佢轉 freeze 的，你。有咩？Hello，唔記。你 video freeze。是啊。Boy，你做咩啊？阿 boy 你做咩？喂，我係明，我係明，咪插電話。你做咩？Hi。人我換 camera 都無咪看到伊啊。新的，新的 camera 無咪看到伊啊。我 try 看伊 pen。Boy，咪啦咪啦，我咪敲我 camera 啦。我我換到對我 camera 咧，舊的 camera 攏看清楚就濟啊。哦，未，攏未看到，我是換我的。按怎換我 camera 啊？袂記啊。你有貓哈？還是狗？我貓。哦。毛毛菇啊！啊，毛毛菇係怎樣？冇毛毛菇做咩？無啊。無啊。你講。咱看到這無像而已。喂，buddy。我會嚇會講，再嚟講下來啊。嗱，咱看到我貓我貓。咩？你臭無去啊？哦。嗯，你無呀。 Hello，毛毛菇。 Hello，聽到？聽到。早是點哦？哎喲，鼎鼎大名嘅頭家。都有無啦，唔敢當，唔敢當，我唔敢搶木啊美菇的風頭啊！哎呀，你搶袂著的物件。是啊是啊是啊，驚我都無相 size，真搶袂著。無相 size。我我的風頭是搶袂去的。物件。 OK，哈，食食你沙煲雞肥頓呀。呀，對，好食好食。你到厝啊？你到厝啊？嚇。啊，到厝了。 Australia 爽啊！爽，都無爽。欸，你你毋是拄拄拄著香港嘛？啊，有啊有啊有啊。逐擺有來者啊？有啊有啊有啊，逐擺 message 我。欸，來毛毛菇來講幾個數，這是哪裡？ That day 我講愛講彼個，咱講起 Urban Legend 的嘛。 Urban Legend 哈哈。 Urban Legend 的，咱有時講愛講啊。啊哈哈對。啊對。我一個，咱逐人講講，咱看著勁石鬼，勁石鬼嘛。哈對對。然後當今咱愛講的是野鬼。啥物是金石鬼？都金石收藏的呀。對。啊，金石收藏的。哇，等下等下，等下。嗯。啊。這個保險錢該夠食呢？一規日佇食，規個錄音佇佇食。我慢慢食的喂。我看啥物來看者？哇！ Ribs 啊！哈？啥去做的？Ribs。哦，ribs 啊，喲！哇，好了。有個 instant pot 的喂。哦。我翁食予我啦嘛。嗯。伊無通食今日啊，我翁無佇所無通食麵，sorry。阿 John，阿 John。伊伊知影翁無佇啊，做咧流汗。好啦，你有聽啊？你有聽啊？咁水啲，啊不，放長啲，放長啲，放長啲。這個食，聽著未？你會曉聽豆哥講的話？慢慢慢慢講咪。欸，你你你袂了伊 accent 了？翁咯。真正是阮哦，我講我講伊翁無佇，你做伊老爛。翁無我翁無佇，我翁無佇做。無伊翁伊的翁無佇。哦，伊翁無佇，John 的翁。對，我你做伊老爛。我翁無佇。哦，對，你翁無佇我就寫。我我翁頭擺是，around lunch time 是就煮麵來予我食嘛，然後。哦，有啊。我翁無煮啊，我 OK，我煮，我早起 before 這 recording 嘅時候，我走去哦，你 prepare 是啊，無我我翁逐擺煮煮麵予我食，後來樓跤，然後伊只趣味的，我整樓跤一步一拍火呢，when 伊有佇樓頂的時，了我錄音的時，伊開掉的，了伊若是欲夾物件予我，是伊喊我幾若兜話講幾個數嘛，其實是 normally 幾個數是來個 lunch time 嘛，所以伊來喊我幾若兜的吼，伊行一百火頭邊，伊火會色換色的時候，青的時就是欲來啊。然後若是什麼 emergency 啊，啥物物件被我 attention，伊會變紅去的。哦。你若是伊出去時會變金色。 signal 啊，signal。伊咧 Philips Hue 的 lamp 到佇邊啊，伊個曉個死樣。然後 OK，啊，了個這個 surprise 我話我這 rack 啊，我這 audio rack 啊，伊個鬥嘅一個 something 係嘛？伊規個 studio makeover 是伊共我做的。哇！你伊花啊，係咪個了買我伊個伊個 backdrop 啊，伊個咧圖啊，咪個了伊伊伊 start holiday 時 start 做啊，規間你頂到無像嘛，我 backdrop 叫，嗯，咪經過慢慢變過，但是無相似無相似會使換。我無咪曉用我花過，當然暫時老實講。我錄到啊！我我按呢了，按呢我 program 之類了，嗯。特別我比較做安怎下。啊！欸，你蹛 Kansas City，你會使 Uber Uber ribs 都類出啊。哦喂，你看 Uber 咩？Uber food 啊？Uber ribs 啊！哦哦哦！你蹛 Kansas City，你到一邊嘛有。個都發 barbecue 啊！我會使啊合啊，這個叫咩嚇？啊，叫叫咩？Grubhub。 Postmate Postmate。 Grubhub 還是 Uber Eats 啥物？個都發你看我阿妹。個都八。啊！ disco 嘛，我阿妹。搖者啦，你幫你笑搖者咯。哎，我袂記換我 camera。但係我想問鬼個，我掛到啲後背啊！Oh my god! Okay, so how to stop 啊？How to stop？你講幾個數啦，我都冇講 Okay, okay, sorry. 啊，冇講嘅。毛毛菇啊，頭媽講一寡十通去啊來。無對嚟咧。啊，毛毛菇講過咩？嚇。講咩看？哦。但係你講係個夜夜鬼咩？鬼就講夜長嘅鬼。嚇。多數較出名有一個人定定愛去的地方，就是去白山，就是叫白大山跤滾山。我咪成年那邊啊。啊，成恩個落來淡薄啊，對對對，成恩個落來淡薄，古林路古林路。然後這是細細漢都聽過有垃圾物件了的。然後把頂做2000幾年的時，有一頂車。馬佮查某囝的小說啦，𪜶愛去白山咯，早起時，然後有一日吼，風險actually 有頭大風，伊閣無落雨嗰陣，了夜長倒，欸，了真正準吼，伊夜長就跌落來佇伊的車位，了就是一間死一間無死咯。這是真實的事，還是 urban 啊，這是。這是真實的事來，啊過了這個事呢，因為你佇大陸彎入去伊的彼個山位吼，閣是閣有一十路，嗰陣 maybe 有1 km，會通看入去過咯。了，伊是到半路位，半路店，半路愛入去的時，死到彼邊去。了 OK，伊過了死了了無久後了了，就是彼邊就 start 有發生事了的。逐逐人過，逐逐人本有看著，了本有發生誠濟項事的。看著是看著，彼查某規日定定徛佇路邊位的。了 tapi 伊無叮當，伊就是徛佇彼個夜叢的彼個下跤彼邊位，夜叢位爾，就按呢款爾。了了就是人本無去插伊啦，因為彼邊本是番仔甘榜來的，咧就是一間查某囡仔長人的徛佇彼邊，袂死的是一間查某囡仔來咯。咧伊就嘛徛彼邊咧吼。人車過暗暝，早起就是啊個6點幾，閣是人真正自家去行山咯。了無就是暗暝7點幾，暗暗人阮是去彼邊I mean evening walk 按呢款啊。咧伊會徛佇彼邊，伊會共你握手按呢款。哈。冇冇冇冇，囡仔啊。做軍哦。哈，做軍哈對。了了。伊是做做軍位啊。做做軍位啦哈。了了。了，伊彼邊吼，閣有發生啊，款的事就是，你若是講行路入去啦，你行過行過，你會風險，咱逐逐擺看著野家樓野家樓吼，較濟是有 monkey，彼個番仔伊人去掠蠍咧，因為叫伊 monkey 趯去頭頂轉轉轉，蠍咧共沉落來的嘛，對。了無的喎，你行過了吼，你實在你看著成個家樓塗蓮按呢款榴蓮，欸，蠍喺家樓噗噗噗落來的喎。啊，這是真正真正久，定定有啊，傳傳的款的事了的，哈，了閣行到內面去呢，就是伊有一條江，伊个江吼，閣是另外一個 story 了的喎，定定會看著有番仔、包滿、包頭，了伊個店嘛佇彼邊位洗衫的。哦。哈。誠久的，咱 tapi 人當無事的，因為彼條橋吼，彼條江吼，彼個樹矮啊，伊真正趣味的，伊啥有落雨的時候，伊水才會行的哦，但是伊無落雨的時候，伊水是死的哦，無行的哦。哈，咧了就人人嘛看著人佇彼個較頭頂懸淡薄山跤是落來彼邊位啦，哈會看著有一個媽子，踮嘛佇彼邊洗衫。啊。早起時爾，誠奇怪，早起時爾。咧，彼個翁翁哥啊，伊是毋是正人還是是正媽子？無無無無無無，因個了人知了會去彼邊，就是有看著，當看無著，就是去一道去爬山行去去的款爾的。因為彼邊是無人去的，是除了人去 morning walk 啊，去 evening walk 啊，按呢款爾。啊，這是一路來咯，urban legend 咯，定定款傳落來咯。攏，咱咪我就是欲問看，咱攏你人攏會記，啥個到底檳榔的事啊，還是攏等凊彩到底佗落本好啦，有那款的 urban legend 哦。哇！但等咱講，哈利咯，hantu 公公咯。哈哈哈！啊，這個你講看，咱個 story 會 match 哦。你是特特會聽著hantu 公公？啊，我會聽我媽講的。哦。啥物啊？啊，毋知。欸，欸，hantu 公公嘛哈，有佇 Wikipedia 的哦。 Oh yeah。啊，伊有關係講佮啥物啊？because 迄個係咪咱馬來西亞人有 start 有加誒咩包頭嘅 culture 了嘛？啊，所以有 something to do with that 按呢款嘅物件。But 我的 mother 講嘅 version 呢是講是一個。一個咧，伊是番仔婆大三擺講到好彼邊嘅，但因為伊是欲伊欲做，因為伊無水，咱去揣毛毛講叫做海水。啊，咱別个毛毛共伊講講，OK，你愛你你就愛去啊咩，要去索人嘅氣，還是索人人嘅血啊 something 啦。咱迄個時就講講啊咩，哦，這個人開始帶去帶伊頭邊，啊，咱是去。你看伊的時，伊來共你索落去。啊，對嘛？我 version 聽到 version 是啥物來來看啦？就是 F4 啊，就比 F4 會走，就是 F4。F4 講會走還是怎嘅？毋知。小雜某啊？小雜某啊？流星花園啊，F4。啊，我去睏。哦，哈，OK，小雜某，拜拜。拜拜拜拜拜拜，差唔多係了，本來我欲收檔，tapi OK，拜拜，good night。了伊怎麼攏講咩？哦，咁咁我我的 version 呢，hantu kungkung 是佇佇啊，佇做夢啊？但無佇佇平華的 Gallop Road 那邊，我有等咗伊，伊人講有啊，伊人講伊看著是包頭的查某，佇佇佇佇你 Gallop Garden 那邊的位啊。Tapi 我毋知講伊伊我無我未記講人講做啦物件，還是講一鬼是hantu kungkung，是頭尾就是髒的位的，就是髒那邊。你個一擺就是髒的，個另外一個就是彼個 orang minyak，orang minyak 毋是鬼啊，人來。哈。我聽過 orang minyak 無喏。伊寫到 Wikipedia 係係 hantu kungkung 嘛，actually 是數。啊，無，伊毋是數，伊是係伊邊 with like period 啊，period 嚟嘅。哦，會啊。嚇，period 會。哦，係你話無聽過哦。伊伊愛去揣啊個查某的 period。哦，你無愛 period 會，對面嚟一對水啊。水啊，還啊，啊，你還啊查某啊，伊人啊 period 啊，伊人洗就會白。哦，伊驚講樣嘅。啊！你毋知有別個 explanation 啊？你毋知是Muslim culture influence 這是便當啊？毋知。 Malay 誒 Malay culture。哦。伊毋是對 Muslim 咩？伊是 Malay culture。雲南。雲南。哦，哇哦，學過到 school St. George's 就是，我無有 friend。人頭人講嘅咧，只一只一隻 funny funny 物件。我就是欲再講咯，我欲再講，頭頭仔佢都白講一半嘛。人講啊。原來鬼的culture 佮佮咱唐人的鬼的culture的故事有有清楚無像哦。像咱唐人的有个有个鬼是咱講唐人的 style 的鬼咧，有个番仔鬼閣無像。有啊，伊伊人的魔術無像咯。有啊，我看過一個一個番仔戲啦嚇，真好笑的啦。伊伊會首先啦，伊掠鬼咯，佇 kampung 位咯，伊伊就入神了，伊去伊對 kampung 了，了伊叫彼個 ustaz 來掠鬼啦，了真好笑的，伊伊也掠掠掠掠好笑，伊也一條遮摃咧，伊包起來咧，整伊塗跤。哦。有遐个事哦。哦，伊這遮講是上個咱唐人舉咧雨傘來收的鬼咯。哈，對咧，一個一個有彼個起起來咧，一包包包一起來啊咧，伊念念念咧，後咧伊等下佇塗跤去，了了彼個 hantu 就無佇，就 disappear 去了，就對佇塗跤內面無出來了的。頂次我搭飛機的時，我有看著一齣戲咯。戲咯。哈哈。叫做咩啊？伊是毋知是叫做 Pontianak 啥物毋知，係咩嘢啊？對，我講一個笑話。哈哈，來。咱咱有 nasi 係咪嚇？nasi。 Nasi kangkang。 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 Kangkang，咱閣一個較倚的是 nasi 係咪？是真正會食的。 Nasi biryani。 No no no，不是 nasi kang kang 係咪本的？ Kangkung。 Nasi kangkung。 No 啦，我袂記係咪名了。伊伊 actually，OK，我我我去飛飛飛機。坐飛機咯，我毋知去佗落，予你也袂記啊啦。了了了了，我厝這個頭家，伊伊就 blur blur 閃閃啊，了佢無 order 嘛，無 advance order 嘛，咧伊無殺來咧，咧無講啊嚇，nasi nasi 係咪啦？nasi 這裡是 nasi 羹，唔知係咪物件？nasi 羹啊！唔知我未記了，未記啊。 nasi 咩羹啊？應該是啩 A Asia 羹啊，羹啊，嚇！了我頭家。一起頭家伊查甫這裡，啊，saya mau nasi kangkang。 Oh my god! Oh my god! 你佢哋邊講？講，nasi kangkang。 Oh my god! 哦，有嘢講嘅咧啊！Oh my！呢個人命，呢個人命，你可以看。誒，毛毛菇啊，你會轉你的 phone 啊 horizontally 啊，打橫打橫。哎呀，你 lock 喎，你咧 rotation。啊，我愛我愛我愛誒 unlock 呢隻。嚇！啊！較水啦，你看你拍拍橫，我 live Skype 是個水嘛。誒啊，我呢個買無上 headphone 了。啊啊！住住也好啊，我叫伊共我買咧咧佇。買個喎。係。買個喎。啊，係咪來？啊，買咯。買過咩？啊，買。你睇呢？你話我 off 了喎，嗰隻有數啊？Rotation 咯啊，啊，嗰邊喎，嗰是 straight 個喎。我都叫 rotate again after 你 unlock。 unlock 一個做悄悄嘅。你用係咪 iPhone 啊？先？呢是 iPhone 啊？我啊，佢我這邊 iPhone 啊。哦，是咩？maybe 唔是 iPhone 啊。 unlock 了就掉。 iPhone，iPhone，iPhone。你 unlock 啊，你 rotate 啊，係按呢。 OK，我 off 醫生嘛嚇，誒喂。啊，你 try rotate 看，當然佢跌噶嘛。誒，哈呢？有啊，有數啊。哎呦，Skype 未出來啦，應該是 Skype 未了了做。誒，actually，按呢關是隨是伊，誒，你是 rotate 了嘛？because 你看伊的 picture 是誒，你是闊了的嘛？Wider 去啊，right？嚇，but 伊的 Skype 無 rotate，毋是伊的，伊的 handphone 無 rotate。 slow 啩，system slow 啩。OK，咪講你。嚇。啊，有嚇，啊，住住學歌又好啊，OK，夠啊，俾。我還沒來，俾還沒來。無。無啥。啊，佢都想跳。哦。無，這是這是 OE 哈，就應該是啩，我看到99塊呢。哦呀呀呀，why 啊 Bluetooth 本啊？啊，你講話是是用伊麥啊？啊，用伊麥。快變哦！變哦，就是個 surprise 啊。嗯，你有 noise cancellation 啊？有。哦。哦，OK 了啊，OK，我欲聽別人的 urban legend 個 before 咱冚打。就是人嘅 urban legend 無像啥物，人本來嘅有其實，人講 hantu kum-kum 嘛，人講到 orang minyak 嘛，啊 Pontianak 咧，Pontianak，Pontianak 人較應該無啦。哦。哈。我嘛講咧，曉誒，伊伊是 grow up 丹松道江嘅，然後咧道江下邊啊，啊，係個 temple 啊。嘛是有一個細細個 temple 就丹松道江，伊人講彼個山後尾啊。啊，逐逐兜啊，伊伊 grow up 的點啥是啊？逐逐兜人通行，人行行甲行繞繞繞到到，是殺伊。有人死過，會到有一擺有一叫，按呢拄好有趁出來，but like 伊真正 like 成個，嗯，成個叫車驚咧，不曉講話，真的呢？毋知啦，但就大概人有 maybe 會知啊，the story。有兩三人入了芳去來行啊，啥個人做啊，你伊 you don't know where you are。了伊會伊伊會這個叫咩？伊講你做啥物呢？伊人講是講你入講講你亂亂做物件，啥你放亂亂放尿啊，啥物啊？伊會彼個 like spirit 啊，伊人做伊伊個山神做。嚇，伊伊做路來。佢彼邊倒山是彼個毋是，你是海邊啊咩？有有淡薄有淡薄 wooded 的 area 啦。jungle 叫咩？山巴。 Hutan 山巴啊，山巴啊，有淡薄山巴。 Tapi 這個有前提的喎，伊伊有這個是你講的是下跤的啦，伊個頭頂另外一個 story 接落去的喎。When 伊人入去 jungle 的時候，但是講彼個 jungle 有人放彼個飼牛吼，人講啦，毋知是真的啦，你踏著伊的牛索，所以你就會 lost 家己佇彼個 jungle 內面。牛索是咩？牛索啦，人白牛人拖。哦，彼個牛索。牛索啦，肉。咩牛呢牛呢索啊？No no，人白牛啊，牽白牛嘅，哦，我毋知，我無飼牛嘅，我毋知牛嘅索啊。所以伊就是你踏著，我細漢時有聽過講，但是講你去彼個jungle forest 內面，你芳去，你就是你去踏著彼個牛索，然後你佇內面你是芳去會出來，嚇按呢款呢？做咩索索咧？做咩？What's the 啊？怎索索？咩 logic 呢？這個 maybe 一個。嗯，這個你都愛請問，去杜白看咯，看因為飼牛較濟是番仔飼嘛，所以伊 maybe 有家己的彼個路咯，有有聽過啦。像蝦人誒，伊是講嘛，等下咧，伊是講嘛，你踏著伊牛，等下牛對路嘛。哦，無踏牛索，毋是踏牛。是啦，你踏著你踏著伊牛索，伊牛毋是著車囝，伊牛著車囝啦嘛，是伊夾來堵路咯。 Maybe 啦，是按呢款啦。啊。不過這個都白，那我哋問你咯，我講我講你成日有彼個啥物幾个故事啊，是搞這是共唐人的無相。Actually 我有幾个故事，但係真長，我老會知道講。唔係，我聽啦。真長真長，我無去這個，我去對的嘛。我聽喎。真長真長，你故事真長，大家講。哎，做做 extend 有時間了緊。袂使我 dinner tonight，我 dinner 啊。你係問咩？你係問咩？我袂問講講有番仔會會幾個教做是咱唐人教做無的，啥無相的。 OK，番仔咧，嘛講番仔啦，講穆斯林啦嚇。啊，OK，Malay 啦，講 Malay 啊，嚇，Malaysia Malay 咧，樣是上樣是 culture，放大佮 religion 差不多就係變甲一個話題來講咯。哈哈。了。啊是，伊你就是講，你所以所以你看，伊用佗一个 angle 來講，啊是伊用這個伊 culture 來講，閣無相；伊用伊 religion 來講，閣無相。OK，if religion 的 point of view 咧，樣我是相信有 spirit。哦哈。 And actually，毋是講 spirit，we believe in jinn and also Satan。這兩項物件爾。了伊的 culture 咧，就是嗱，陣間怎麼怎講，人講咯，你你係咪咧？咧 culture 是咱這邊的 local 的，even before 樣 became Islam 的時，嚇 became Muslim 時，already existing 的咯。因為是你你你 travel 是你去這個 Middle Eastern 的所在哦，樣無共你講鬼物件的，樣較相信兩項物件的，jinns and evil。devil 啦，devil 啦。 Satan 啦。兩項物件。 Because that one 多 Quran 會有的嘛，jinn 參啊。 Not only 是啥物 all the jinn 是啥物 God。 Jinn 咯，genie genie。 Dinosaur 啦。阿拉丁呢？ Dinosaur。阿拉丁的 jinn 啊。 Genie 啦，jinn 嘛是 genie 咯。 joke。誒，你還哪來啊？Sorry 啊，食 rib 係嘛？唔係是番仔，是穆斯林。哦，OK，嘛是歹勢，我都毋知講你是穆斯林，我都食緊的啦。我的 friend，我的 friend 講出去食穆斯林的 friend，I mean 看看人啊，我的 friend 講講我出去食嘛是無，伊講我都無食，無伊講伊食食伊食 ribs 嘛，食咧豬肉嘛，特別我共我我共我我共我毋是番仔啦，穆斯林的 friend 出去食的時，伊講不要緊，我都無食。有我我我相信是啥物件啦，啊，咱人咱人食物件無好啦吼，彼个物件咧是 God's given 的，予人會食物件。你會袂，你會使莫 respect 人，但係袂使 respect 這个 food 的物件。袂使物？你會使袂莫 respect 這个人，但係你莫袂無 respect food。哦，無人講物件。我講的是我啊，我的一个朋友啊，because 今年是兔年嘛。了我嘛是有啥做工是有 celebration 啊，有做咧咧豬啊啊，加拄的，你知影有隻女嘅格啊，是伊個啦，嚇，嘅迄個把袋啊，你看拄的袋，了咪是我甲我叫我做隻 video 是敢若 wish everybody happy new year 嘛，了咪是我甲我好像經是我講我有夾啊 Muharram option 去，伊就講哦無 care I don't care 啦，伊講伊講我都毋是這都毋是正的。了伊伊嘛是舉舉咧拄的 New Year card，你看伊無錯。特別 recently 講真的啦，較濟無呢無呢 extreme 啦，對。嗯，是咧咧 extreme 的較大聲的人講嘛。唔係講啥物 party 啦，你 party 搞歹人了咯。哦，OK OK，當 OK，我是欲收檔了啊。我欲就講定個就話題啊嘛，所以是你禮拜講個平成啊下啦，我特別嘉賓呢，就是什麼走去了誒小雜寶咯，了個有四百九咯，講看我看看我會記啊，直到講到來名啊，了個有啊，個有誒毛毛菇啊，老椒了個有食燒來聽了。了個鹹水甜哦，烏豬肚豆芽半鹹甜個肚白。耶，改了對。小雜寶。小雜寶哈。OK，感謝各位聽眾收聽，下禮拜啊，過來再見各位 OK。啊，看我特別大家最後面見，OK，拜拜。拜拜。 OK，啊，拜。誒，這個 topic 是咩？誒，這個 topic。咩細聲下喂你？哦，等下，等下，阿未阿未了解，未啦。OK，當今過嚟冚大，拜拜。OK，誒，OK，個有啊，若是你人到底 YouTube 的人咧，我啦，let me know when because 我 next month 我會去 East Coast。 YouTube 的人咧，啊，睇起身唔知聽到 YouTube 人到這邊訂頂一禮拜 episode，了這邊subscribe，但 subscribe 的時就是講，你你訂了的時咧，我都有現場錄音的時，伊就會通知你幫，佮你講，他訂咧整，訂喺度整，佮你講，拜。我琴晚則琴啊！我咗 Eventbrite 我會接了，伊 up 伊 update 過了。啥物件？Eventbrite 啊，滷的啊。哦哈。